హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్క్షాప్ తెలుగు. మనం ఇప్పుడు చూసేది ఒక 180 లీటరు ఎల్జీ ఫ్రిడ్జ్. ఇది సింగిల్ డోరు. దీనికి వచ్చి కంప్లైంట్ ఏమంటే ఎక్కువ ఐస్ గడ్డ కట్టేస్తుంది, కట్ ఆఫ్ అవ్వడం లేదు, కంటిన్యూగా కంప్రెసర్ రన్ అవుతుంది, నెల మీద కరెంటు బిల్లు ఎక్కువ వస్తుంది. ఇది కంప్లైంటు. 2 days ముందు వచ్చినప్పుడు ఫుల్గా అంటే కొండలాగా ఐస్ కట్టి ఉండింది. మనం చెప్పినామంటే పూర్తి కరిగేదాకా మరి ఒకరోజు ఆపేయమని చెప్పినాము. ఆపేసిన వల్ల మొత్తం కరిగిపోయి ఉండేది. ఇప్పుడు 1 hour రన్నింగ్లో ఉన్న అంత ఐస్ వరకు ఉంటుంది. మనం ఇప్పుడు ఆ థర్మాస్టాటర్ మార్చేస్తున్నాము. ఎల్జీకి వచ్చి మోస్ట్లీ 2 size వస్తుంది. అంటే కొంచెం లేటెస్ట్ మోడల్కి కొంచెం పెద్ద సైజ్ వస్తుంది. అంటే వోల్ఫుల్, గోద్రేజ్ ఆ థర్మాస్టాటర్ లాగా కొంచెం బిగ్ సైజ్ వస్తుంది. ఇది కొంచెం ఓల్డ్ మోడల్. దీనికి వచ్చి మామూలుగా సామ్సంగ్ ఫ్రిడ్జ్కి వచ్చే సైజ్ అంత చిన్నదిగా ఉంటుంది. కొంచెం దీనికి మనం రిమూవ్ చేయాలంటే కొంచెం ఈజీగా రిమూవ్ చేసేయచ్చు. ఎల్జీ వరకు ఏమంటే కాయిల్ తనిగా 2 స్క్రూతో నిలబడుతుంది. ప్యానెల్ అనేది దాంట్లో జస్ట్ అటాచ్డ్ అన్నట్టు ఒక 2 screw ఉంటుంది. మోస్ట్లీ థర్మాస్టాటర్ మార్చేది అనేది మనం ఫ్రిడ్జ్ వచ్చి ఒక మెయింటెనెన్స్ లెక్క వేసుకోవాలా. అంటే మ్యాక్సిమం వచ్చి మనం కొత్త ఫ్రిడ్జ్ కొన్నా కూడా కొన్ని ఫ్రిడ్జ్లు ఇప్పుడు వచ్చే ఫ్రిడ్జ్లు 2-3 years తర్వాత కూడా కట్ ఆఫ్ అనేది అయ్యేది లేదు. కొన్ని ఓల్డ్ మోడల్ ఫ్రిడ్జ్లు ఒక 5-6 సంవత్సరాలు 10 సంవత్సరాలు అయినా కూడా థర్మాస్టాటర్లు బాగా పనిచేస్తూ ఉన్నట్టు ఉంటుంది. కానీ కొన్ని వచ్చి పోతుంది, కొన్ని కారణాల వల్ల పోతుంది. ఇది సప్లై వచ్చి లోడ్ వచ్చి మన కంప్రెసర్ లోడు ఈ థర్మాస్టాటర్ నుంచే మనకు పోతుంది కాబట్టి, ఇన్పుట్ ఇక్కడి నుంచి దాని కింద పోతుంది కాబట్టి ఏదైనా పవర్ ప్రాబ్లం వల్ల కూడా మనకు థర్మాస్టాటర్ అనేది త్వరగా పోవడం జరుగుతుంది. లేదు ఎక్కువ పెట్టడము, అది కంటిన్యూగా రన్నింగ్లో ఎక్కువ ఉండడం, కరెంటు లూజ్ కనెక్షన్ ఉండడం అలాంటివి ఉన్నా కూడా ఈ థర్మాస్టాటర్ అనేది పోయేదానికి అవకాశం ఉంటుంది. ఇది ఫెయిల్యూర్ అయిపోయింది, కంటిన్యూ అయిపోయింది అంటే మనకు వచ్చి కంటిన్యూగా రన్నింగ్లో ఉంటుంది ఫ్రిడ్జ్ అనేది. కట్ ఆఫ్ అంటే ఆగనే ఆగదు. ఇంకా కొన్ని పోయిందనే సూచన ఏమంటే జస్ట్ పూర్తిగా సప్లై పోకుండా ఆపేస్తుంది అనమాట. అంటే థర్మాస్టాటర్ వరకు వస్తుంది, మనకు వచ్చి కింద రిలేలకి కంప్రెసర్కి పవర్ సప్లై పోకుండా చేస్తుంది. అది వచ్చి స్టాండర్డ్గా మనకు పోయింది అనేది క్లారిటీగా తెలిసిపోతుంది అనమాట. రిమూవ్ చేసినాము. జస్ట్ ఇది వచ్చి ఈ చిన్న సైజు. ఇది మామూలుగా సామ్సంగ్ ఫ్రిడ్జ్ కూడా ఈ సైజే వస్తుంది. 2 పిన్ను, ఒక పిన్ ఇన్పుట్, ఇంకొక పిన్ వచ్చి అవుట్పుట్ స్ట్రైట్గా కంప్రెసర్కి పోతుంది. అది దీనికి ఇన్పుట్ వచ్చే పిన్లో నుంచి ఒక వైరు మనం మామూలుగా బల్బుకి పోతుంది. ఇది కొత్తది. ఇది నీట్గా సీటింగ్ పెట్టేసి ఆ 2 పిన్ వరకు తగిలిచ్చేసి ఆ ప్యానెల్ అనేది మనం బిగించేసి 2 స్క్రూ వేసేస్తే వర్క్ అనేది కంప్లీట్ అయిపోతుంది. కింద సెన్సార్ వచ్చి మనం కాయిల్కి, కూలింగ్ కాయిల్కి బిగించాలి. ఇంకా అంతే.
కూలింగ్ మెయింటెనెన్స్ తగ్గించు. అది చలో ఆల్రెడీ ముందుగా అందుకే కదా అరే మార్చి కింద థర్మాస్టాటర్ సెన్సార్ కమ్మి వచ్చి మనం బిగించేటప్పుడు పైన లబ్బరు ఇది ఆ ప్లాస్టిక్ సీల్ వచ్చి తీస్తే మంచిదని చెప్పొచ్చు. అది కట్ చేసేటప్పుడు చాలా జాగ్రత్తగా చేయాలా. కట్ చేస్తామని చెప్పి అది పైప్ లాగా ఉంటుంది ఆ సెన్సార్. ఇది మళ్ళీ దాంట్లో ఉండే చిన్న కొంచెం గ్యాస్ లాగా ఉంటుంది. అది మళ్ళీ వెళ్ళిపోతుంది. వెళ్ళిపోయిందంటే మళ్ళీ పనిచేయదు. అది ఒకవేళ తీయలేము కష్టంగా ఉండదు అనుకుంటే దాన్ని తీయకుండా గమ్మును వదిలేసేది మేలు. ఇబ్బంది ఏం లేదు. కట్ ఆఫ్ అనేది జరుగుతుంది. తీస్తే కొంచెం డైరెక్ట్గా దానికి ఆనుకున్నట్టు ఉంటుంది. అంతే తేడా. చెక్ చేస్తా. ఈ ఇన్ఫర్మేషన్ మీకు నచ్చుంటుంది అనుకుంటాను ఫ్రెండ్. నచ్చిందంటే లైక్ చేయండి. మర్చిపోకుండా మన ఛానల్ సబ్స్క్రైబ్ చేయండి. మన వీడియో వచ్చి మీ ఫ్రెండ్స్కి షేర్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.